ลูกง่ายสุดก็แม่นถั่วพุ่มนี่แหละพี่น้องจ๋า ทั้งง่ายทั้งสะดวกสบาย ไม่ต้องไปทำไม้ ไม่ต้องหาค้างนะคะ อันนี้เป็นถั่วพุ่มที่หล้าปลูกใส่ในถุงปลูกแสนดีขนาด 8 คูณ 15 พี่น้องจ๋า ถุงปลูกตัวนี้ระบายน้ำได้ดีพี่น้อง บ่ขังน้ำ บ่หงน้ำพี่น้องจ๋า เป็นถุงที่ผลิตมาเพื่อปลูกโดยเฉพาะนะคะ เหนียวทนทาน ใช้งานได้ 5 ถึง 8 ปีพี่น้องจ๋า ตากแดดตากฝนบ่ขาดบ่เปื่อยบ่ยุ่ย เพราะว่าเพิ่นเคลือบสารกัน UV มาให้พร้อม รอติดตามถั่วพุ่มของอีหล้าเด้อพี่น้องจ๋า อีกบ่เกิน 10 มื้อเพิ่นก็สิออกดอกมาให้เห็น ตอนนี้กำลังออกช่อตาแล้วนะคะ กำลังแทงช่อตาแตกกิ่งแตกก้านออกมาแล้วนะพี่น้องจ๋า นี่ ปลูกไว้ถ้ากินเอง หนึ่งครัวเรือน 10 ถุง ห้าถุงจั่งซี้ก็กินบ่เบิดแล้วจ้าพี่น้องจ๋า หลายๆ คนบ่เคยเห็นหน่วยถั่วพุ่ม เดี๋ยวอีหล้าพาไปเบิ่งจ้า นี่ก็เป็นลักษณะฝักลักษณะหน่วยของถั่วพุ่มฝักยาวแบบไร้ค้างพันธุ์ของทางสวนอีหล้าพี่น้องจ๋า ฝักสีขาว ฝักใหญ่ ฝักยาวนะคะ ปลูกได้ตลอดปี แต่ว่าบ่แม่นทั่วปีพี่น้องจ๋า รสชาตินี่กรอบติดหวาน บ่แข็ง บ่เป็นเสี้ยน บ่เหม็นเขียวเด้อ สำหรับพี่น้องท่านใดที่อยากปลูก ก็กดเอาได้อยู่กะตาซ้ายมือจ้า